সুবহানাল্লাহ। আমার লগে কইবা, কই, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। আল্লাহ, তামাম তারিফ আর প্রশংসা মওলা তুমার লাগি, কেন তুমি পাক আর সাফ। আয় আল্লাহ, তুমি ছাড়া আসমানর তলে জমিনর উপরে আর কুনু মাবুদ নাই। আয় আল্লাহ, অনেক জঙ্গলর মাঝখানো আমি ভুকা, আমি পিয়াসা, আমারে খিলানেওয়ালা, আমারে খিলানেওয়ালা তুমি ছাড়া আর কেউ নাই। কেন? আল্লাহু আকবার। কেন আল্লাহ, তুমি সবচেয়ে বড়, সব থাকি বড়। ও আল্লাহর তারিফ করিয়া, প্রশংসা করিয়া, বাদে নিজর দুখ কইছে। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, আল্লাহু আকবার। ما سألت به ولا يعطيني، لأنه ينسى ولا تنساني. আল্লাহর নবীয়ে খাজুর দিছলা নি? দিছইন নি? কেন? আল্লাহর নবীয়ে জানইন না, তাইন পাইছইন না করি। এটা আল্লাহর নবীয়ে বাটার পরে সবরে কইছইন, পাইলাইছো নি? সবরে কইছইন, পাইছি। এই যে পাইছইন, আল্লাহর রসুল ইখান জানইন না। আর সাহাবী আল্লাহর রসুলরে কইছইন, কইছইন না। কেনে? শরম লাগে। তাইলে কিলা কইতাম, আমি পাইছি না বা, ইয়া রাসূলুল্লাহ, আমি পাইছি না, আমারে। ও আল্লাহরে কিলা কইতাম? ما سألت به ولا يعطيني، انہوں نے دیا نہیں۔ কে দিছইন না? আমার লগে আপনে তো কইবা যে বুঝবো, আপনে তো বুঝরা। কে দিছইন না? انہوں نے دیا نہیں، میں نے مانگا نہیں۔ আল্লাহর নবীয়ে দিছইন না, আর আমি খুঁজছিও না, মাঙ্গিছি না। انہوں نے دیا نہیں، میں نے مانگا نہیں۔ کیوں؟ নবীয়ে দিছইন না। وہ تو بھول گیا۔ আল্লাহর নবী তো জানইন না, তাইন ভুলি গেছইন যে তানরে দিছি। وہ تو بھول گیا، تو تو بھولا نہیں۔ জোরে কউক্কা সুবহানাল্লাহ। নবীয়ে ভুলি গেছইন, তুমি তো ভুলছো না। ই জাতর নাম কিতা? انہوں نے دیا نہیں، میں نے مانگا نہیں، وہ تو بھول گیا، تو تو بھولا نہیں۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر। আল্লাহর তসবিহ জপিতরা, আর তান গুনারে তাইন কাটাইতরা, আর আল্লাহর কাছে দুখ কইতরা। আর হযরত বুদাইলর আওয়াজ, আল্লাহরে ডাকা, واهتز به العرش। আল্লাহর যেখান আরশ, এখানর খুঁটিও কাঁপা শুরু অই গেছে। বলেন, সুবহানাল্লাহ। সুবহানাল্লাহ। দোয়া আর ডাক, হযরত বুদাইল ইয়াদ করা, হযরত বুদাইল আল্লাহরে ইয়াদ করা, আল্লাহর আরশর খুঁটি কাঁপে। লগালগ আল্লাহ তাআলায় জিবরাইলরে ডাকাইন, ডাকাইয়া কইন, "যাও, মদিনার কামলিওয়ালার কাছে গিয়া কও, তাইন তানর আশিক, তানর দিওয়ানা বুদাইলরে আনা খাজুর আর পানি দিয়া কিতা করছইন, রাহে খুদার মধ্যে ছাড়ি দিছইন।" জিবরাইল আইন দৌড়াইয়া, সেকেন্ডর ভিতরে আইন। আইয়া কইন, "ইয়া রাসূলুল্লাহ, আপনে যে জামাত দ্বীনর দাওয়াতর লাগি পাঠাইছইন, এই জামাতর মধ্যে একজন আপনার দিওয়ানা, আল্লাহর দিওয়ানা, তুমার আশিক, আল্লাহর আশিক, যানর নাম অইলো বুদাইল, তানরে তুমি খাজুর আর পানি দিছো না।" অউ সময় মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইলা, "ও জিবরাইল, আমি যদি খাজুর আর পানি দেই না, তুমি অত উপরে থাকি কিনো আমার দরকার কিতা? সাহাবা অকলে দিয়া তো কুলাইলাইলাও নয়।" অউ সময় জিবরাইলে কইলা, "ইয়া রাসূলুল্লাহ, সাহাবা অকল তান থাকি বহুত আগে গেছইন গি, তাইন অনেক জঙ্গলর মাঝখানো যাওয়ার বাদে যে সময় ভুক আর পিয়াস লাগছে, সাহাবা অকল দেখছইন কেউ নাই, অউ সময় আল্লাহরে ডাক আর ইয়াদ করা শুরু করছে। আল্লাহরে অউ ভাষা দিয়া ডাকিতরা, অলা অলা শব্দ দিয়া ডাকিতরা, যে ডাকর কারণে আল্লাহর আরশর খুঁটি পর্যন্ত কাঁপি গেছে। আল্লায় আমারে সাত আসমানর উপরে থাকি কইছইন, "জিবরাইল যাও, মদিনার কামলিওয়ালার কাছে গিয়া তুমি ইনফরমেশন দেও, তান আশিকরে তাইন খাজুর আর পানি দিয়া, আনা দিয়া তাইন কিতা করছইন, ছাড়ি দিছইন।" আল্লাহর নবী ইখান শুনিয়া কান্দি দিছে। "হায়, আমার আশিক, তুমি খাজুর আর পানি পাইছো না, আমারে একবার তা কইতা। মদিনার খাজুর তুমার ঝুলির মধ্যে ভরি দিলাম না, মদিনার পানি তুমার ঝুলির মধ্যে ভরি দিলাম না, একবার তা কইতা যদি বুঝে।" এক সাহাবীরে ডাকাই, "তুমি খুব জলদি ঘোড়া দৌড়াও।" এনে হযরত বুদাইর তো ধীরে ধীরে দেখরা। ঘোড়া উড়াইতা কাদাইতরা না, তান উট কাদাইতরা না। উটে তার যে নেচারের চাল আছে, অউ চাল চলে, আর তাইন তো উপরে বই আল্লাহরে ডাকিতরা। অউ যে সময় হযরত সাহাবীরে দৌড়াইয়া তান উট লইয়া গেলা, যাইতে সময় আল্লাহর নবীয়ে কইছইন, "রে, তুমি যে সময় বুদাইরর কাছাত যাইবায়, যাওয়ার পরে কান খুলে শুনিও, বুদাইরে কিতা ওয়ার্ড আর শব্দ দিয়া আল্লাহরে ডাকিতরা। অগুন শুনিয়া আইও।" খুব স্পিডে ঘোড়া মারলা তান, দৌড়াইলা, বাগাইলা, সাহাবীর কাছাত গেলা, গিয়া শুনলা কিতা দিয়া ডাকিতরা আল্লাহ। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, ওয়ালা ইলাহা ইল্লাল্লাহ, ওয়াল্লাহু আকবার। ما سألت به ولا يعطيني لأنه ينسى ولا تنساني. انہوں نے دیا نہیں، میں نے مانگا نہیں، وہ تو بھول گیا، تو تو بھولا نہیں۔ খাজুর আর পানি থামাইলা। সাহাবীরে জিজ্ঞাসা করলা, "বুদাইরে, ও সাহাবী, ইতা কার থাকি?" কইলা, "আল্লাহর রসুলে দিলা।" অউ সময় সাহাবী উঠিয়া কইলা, "أيعلم حالي رسولي؟" ও সাহাবী, মদিনার কামলিওয়ালায় ইখান জানইন নি যে তান আদনা খাদিম বুদাইররে তাইন খাজুর আর পানি দিছইন না? বিষয় জানইন নি না? অউ সময় সাহাবীয়ে কইলা, "ও বুদাইর, তুমি মদিনার কামলিওয়ালার বিষয়ে কইতরায়, তাইন খাজুর আর পানির বিষয়ে জানইন নি না?" না, সাতো আসমানর ফিরিস্তা, সাতো আসমান বানানেওয়ালা আল্লায়ও জানইন, জিবরাইলেও জানইন। হন থাকিন তুমার খবর, হন থাকিন তুমার পয়গাম, আসমান থাকিন তুমার মেসেজ মদিনার কামলিওয়ালার কাছে পৌঁছানি অইছে। ইখান শুনতেউ লগালগ উটর উপরে থাকিন তলে নামি গেছে। সজদার মধ্যে পড়ি গেছে। পড়িয়া সজদা করি আল্লাহর কাছে আবার আত উঠাইছে। আত উঠাইয়া কইলা, "الحمد لله الذي ذكرني من فوق سبع سماوات، الحمد لله الذي ذكرني من فوق عرشه، الحمد لله الذي ذكرني من فوق سبع سماوات، اللهم لا تنسني।" আমি তারিফ আর প্রশংসা আল্লাহর লাগি করিয়ার, যে আল্লায় আমারে সাত আসমানর উপরে থাকি ইয়াদ কররা। আমি তারিফ ও আল্লাহর করিয়ার, যে আল্লায় আমারে আরশো থাকি ইয়াদ কররা। اللهم اجعل بديرا أنه لا ينسى كما لا تنساني। ও আল্লাহ, তুমার কুদরতি পাও ধরিয়া কইয়ার, বুদাইররে তুমি ওলা বানাইয়া দিলাও, মউতর আগ পর্যন্ত 1 সেকেন্ড বরাবর তুমারে যেন ভুলতে পারে না। যেলা অনেক জঙ্গলর মাঝখানো খাজুর আর পানির ব্যাপারে তুমারে কইছলাম, তুমি আমারে ভুলছো না। আল্লাহরে ইয়াদ করা লাগে। তাকওয়ার মতলব অইলো, أن تذكره ولا تنسى, আল্লাহরে ইয়াদ করো, আল্লাহরে ফাউরিও না। أن تطيعه ولا تكفر, আল্লাহর নাফরমানি করিও না, আল্লাহর ইতাআত করো। أن تشكره ولا تكفر, আল্লায় যেটা নিয়ামত দিছইন, আল্লায় টেকা পয়সার নিয়ামত দিছইন, আল্লায় শারীরিক নিয়ামত দিছইন, আল্লায় বিবি বাচ্চাইন্তর নিয়ামত দিছইন, আল্লায় ধন দৌলতর নিয়ামত দিছইন, আল্লায় ধনর নিয়ামত দিছইন, গাড়ির নিয়ামত দিছইন, বাড়ির নিয়ামত দিছইন, আল্লাহর নিয়ামতর শুকরিয়া আদায় করতাম, নিয়ামতর নাশুকরি করতাম না। কেনে আল্লায় ফরমাইতরা, "لئن شكرتم لأزيدنكم ولئن كفرتم إن عذابي لشديد।" আমার নিয়ামতর শুকরিয়া আদায় করো, আমি আমার নিয়ামতরে আরো দুই গুণা, চার গুণা না 70 গুণা বাড়াইয়া দিমু। আর আমার নিয়ামতর নাশুকরি যদি করো, আমি দুনিয়া তো ছিনি লইমু, আর আখিরাতর মধ্যে এই নিয়ামতর নাশুকরির কারণে আমি আযাব দিমু। তাকওয়ার মানে, يا أيها الناس اتقوا ربكم, তুমার রবরে তুমি ডরাও। কাবে আহবার এক সাহাবী, তানরে জিজ্ঞাসা করা অইলো, তাকওয়া কারে কওয়া অয়? অলা রাস্তা বায়, অলা দাঙ্গালেদি আটিছো, যেটা রাস্তা গোসা বানাই দিও। কইলা, আটিয়া গেছি। কিলা আটিছো? চোখ মুজিয়া, বন্ধ করিয়া? কইলা, শাম্মারতু ওয়া জাহাদতু। না, বড় কোশিশ মেহনত করিয়া আটিছি। দামনরে আকবর আটাইয়া আর দেখি দেখি পাও রাখছি। কইছইন, ওগুর নাম অইলো তাকওয়া। সারা দুনিয়ার মধ্যে গুনার গোসা নাই। যেবায় দেখবা, ডাইনে দেখো, বামে দেখো, আগে দেখো, পরে দেখো, গুনার গোসা নাই। ও নিজে নিজরে গুনার রাস্তার থাকি বাঁচানির নাম অইলো তাকওয়া। আল্লায় ফরমাইতরা, তুমার তান রবরে তুমি তাইন ডরাও। কোন রবরে? ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুম। যে রবে তুমার তানরে এক জান থাকি পয়দা করছে। ইয়া যে রবে তুমার তানরে বানাইছে। ইয়া আইয়ুহান নাসুত্তাকু রাব্বাকুমুল্লাযী খালাকাকুম। যে আল্লায় আমরারে বানাইছে, ও আল্লাহরে ডরাইতা, ও আল্লাহর সামনে ঝুঁকিতা। দুনিয়াত দেখবা, কমজোর মানুষ শক্তিশালী মানুষর সামনে নত অইয়া থাকে। আর কেউ যদি কেউর উপরে থুড়া এহসান করি না, এই বন্দার সামনে, এহসান করনেওয়ালার সামনে, যার উপরে এহসান করা অইছে, হে কোনোদিন মাথা উঠায় না। আপনে এক বন্দারে 100 টেকা দিয়া মদত করছইন, সাহায্য করছইন, তারে আপনে দুখান বকিও দেইন যদি, হে আপনার সামনে মাথা তুলিয়া, চোখ তুলিয়া কোনো কথা কইতো না। অসহান কইব, থুড়া দূরে গিয়া মাতিছি না, মাতিছি না, থুড়া বিপদে তাইন আমারে সাহায্য করি দিস, তার না চিনাইলাম আমি তার কাছে। তে দুনিয়ার বিধি, কেউ থুড়া হেল্প করার বাদে তার সামনে ঝুঁকিয়া থাকা লাগে। তে আল্লায় আমরারে কিলা হেল্প করলা? আল্লায় ফরমাইরা, "ফালইয়ানজুরিল ইনসানু ইলা তাআমি।" ও ইনসান, দুনিয়ার মধ্যে তুই নাইতরে আওয়ার পরে খাওয়ার ব্যবস্থা কে করছে? আমি আল্লায় করিয়া দিছি। খাওয়া তো বাদর মাত, দুনিয়াত যে সময় আইতরে আমি তোরে নাপাক পানি বানাইয়া রাখলাম। ও নাপাক পানিরে আমি কিতা করছি? রক্তর টুকরা বানাইছি। ও রক্তর টুকরারে আমি কয়দিন বাদে, 40 দিন বাদে আবার মাংসর টুকরা বানাইছি। ও মাংসর টুকরার ভিতরে আবার আমি কিতা করছি? হাড্ডির ভিতরে হারাইয়া দিছি। হাড্ডির উপরে আবার কিতা করছি? আমি মাংসর পর্দারে চড়াই দিছি। ও ইনসান, আমি তোর মার পেটর ভিতরে আমি তোর চোখ বানাইছি। কোনোদিন এই চোখর বিল মাঙ্গিছি না। আমি কান দিছি, আমি নাক দিছি, আমি দিমাগ দিছি, আমি হাত দিছি, আমি উট দিছি। ফাতাবারাকাল্লাহু আহসানুল খালিকিন। কত সুন্দরে আমি তোরে দুনিয়াত বানাইছি। বানানির পরে খাওয়া লাগে তো, দেখ বন্দা কিলা আমি খানির ব্যবস্থা করিয়া। ফালইয়ানজুরিল ইনসানু ইলা তাআমি। বাড়িত যে আমরা খানি খাই, এক লোকমা যে লই, এই লোকমার বাদ একবার আমরা গৌর ফিকির করি, লোকমা আইলো কিলা? আন্না সাবাবনাল মাআ সাব্বা। আসমান থাকি যে সময় আল্লায় পানি দিন, সুম্মা শাকাকনাল আরদা শাক্কা। আল্লায় পানি আসমান থাকি দিতরা, ইবায় থাকি জমিনর সিনারে ফাড়িয়া কিতা করে, বীজ আর সেরা বার করে। আল্লায় ব্যবস্থা করিয়া দিন। আল্লাহর কুদরত। ও আল্লায় ফরমাইন, আমি কত নিয়ামত দিলাম তুমারে, কত নিয়ামত আমি তুমারে দিলাম। চোখ অগুন করে দি যদি দিলাইতাম, কান অগুন যদি ফাউত দিতাম, আর ফাউ যদি কানো দিলাইতাম, কিতা অবস্থা অইতো? হর কদম কদম আল্লাহর নিয়ামত আমরার উপরে। এক সেকেন্ড, এক লমহা আল্লাহর নিয়ামত থাকি আমরা বারে অইতে পারতাম না। তে আল্লাহর যদি আমরার উপরে এহসান, তে এই আল্লাহর সামনে আমরা ঝুঁকি না, এই আল্লাহর সামনে আমরা নত অইতাম, যে আল্লাহ আমরারে বানাইছে। ইয়া আইয়ুহান নাসু তাকু রাব্বাকুমুল্লাযী খালাকাকুম, যে আল্লাহ আমরারে বানাইছে। ওয়া খালাকা মিনহা, يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة। এক জান থাকি আল্লাহ বানাইছে। এক জান কে? হযরত আদম আলাইহিস সালাম। কিলা বানাইলেন? আদম আলাইহিস সালাতু ওয়াস সালামরে বানাইতে সময় আল্লায় ফার্স্টে জিব্রাইলরে কইলা, "জিব্রাইল, তুমি যাও জমিনো, গিয়া মাটি লইয়া আও।" জিব্রাইলে মাটি লইয়া কইলো, "আল্লায় মাটি খুজিতরা, তুমি আইবার লাগি তোরা।" জমিনে মাটি দিল না, ইনকার করি দিছে। জিব্রাইলে গিয়া কইলা, "আয় আল্লাহ, আমি তো কইলাম, মাটিয়ে দিল নায়, আইলো নায়।" বাদে পাঠাইলা ইসরাফিলরে, ইসরাফিলরেও সেইমউ জবাব। বাদে পাঠাইলা মিকাইলরে, মিকাইলরেও সেইমউ জবাব মাটি। লাস্ট 4 নম্বর পাঠাইলা আজরাইলরে। আজরাইলরে পাঠানির পরে মাটিয়ে আগর লাখান তিনজনরে যেলা ইনকার করছে, তানরে ওলা ইনকার করি দিছে। তাইন কইছইন, "না, আমি যাইতাম না। তোরে যে আল্লায় বানাইছইন, অউ আল্লায় আমারে অর্ডার দিছইন, তোরে লইয়া যাইতাম, তুই কিতা লাগি না করস?" অউ জাপটা মারিয়া কিতা করলা? মাটি লইলা, মাটির জান লইলা, আর লইয়া আল্লাহর কাছে গেলা। যে সময় মাটি লইয়া গেলা, আল্লায় দেখলা কোয়ালিটি আছে। কার কাছে? আজরাইলর কাছে। আজরাইল ফিরিস্তা কোয়ালিটিওয়ালা, কেউ জান নেওয়া দেওয়ার কাম কার উপর জিম্মা দিলাইলা? আজরাইল আলাইহিস সালাতু ওয়াস সালামর জিম্মা দিলাইলা। তুমি জান নিবা, নেওয়ার অউ কাম করে, এই ডিউটি তুমারে দিলাইলা। অউ মাটির জান নিতে সময় এই কোয়ালিটি আল্লায় দেখছইন, দিলাইছে। ফার্স্টে আমরা সমাজো কোয়ালিটি দেখাই, বুঝরা নি? আনা কোয়ালিটি দেখাইয়া বড় বনা যায় না। তুমার কাছে কোয়ালিটি যদি থাকে, সমাজে অটোমেটিক তুমারে বড় বানাই। আর আমরার কাছে